근데 이게 제 경험상으로 보면 감기가 왜 거의 다 나아갈 때쯤, 그러니까 감기 끝에 남은 기침이 정말 오래가는 경우가 많던데, 혹시 일반적인 기침과 이 만성 기침 차이점에 뭐가 있을까요? 일반적인 기침과 만성 기침의 가장 큰 차이는 기침이 얼마나 지속되는지, 그리고 임상적인 의미에 있습니다. 기침은 일반적으로 기침 지속 기간에 따라서 급성 그리고 아급성, 만성 기침으로 나누게 되고요. 보통 급성 기침은 이제 한 3주 이내의 기침으로 대부분 감기라든지 그 가벼운 호흡기 감염 후에 생기게 되고 대부분 자연스럽게 사라집니다. 그래서 이 같은 경우에는 일반적인 기침이라고 부르고 크게 문제가 되지 않습니다. 하지만 아급성 기침은 이제 3주에서 8주 이내에 저희가 기침을 말하게 되고요. 감기 후에 보통 기침 신경이 조금 예민해져서 기침이 조금 오래 가는 경우가 있을 수 있고요. 대부분 이제 크게 문제가 되진 않지만 일부에서는 만성 기침의 초기 단계일 수 있습니다. 이제 만성 기침은 8주 이상 지속되는 기침을 저희가 말하는데요. 기침이 단순히 오래 가는 게 문제가 아니라 대부분 원인 질환이 숨어 있는 경우가 많고, 드물게는 이제 뭐 폐암이라든지 뭐 폐결핵 같은 그런 질환이 원인이 되는 경우도 있습니다. 따라서 이제 만성기침 같은 경우는 반드시 이제 전문의 진료를 받고 거기에 대한 원인을 찾고 치료를 해야 되는 그런 질환 중에 하나입니다. 그런데 기침이 이렇게 몇 주씩 이어지면 혹시 내 몸에 다른 병이 있는 건 아닐까라는 의심이 들 것 같습니다. 혹시 어떤 질환들이 주로 원인이 되나요? 보통 많은 분들이 기침을 하게 되면 폐에 문제가 있다고 생각하는 경우가 많은데요. 사실 기침과 관련된 신경세포들은 폐뿐만 아니라 뭐 기관지 안이라든지 심지어 코안, 그다음에 귀 안이라든지 식도, 현경막, 복부 등 우리 몸 다양한 곳에 분포를 하고 있고, 이곳에 문제가 생기면 기침이 지속될 수 있습니다. 하지만 그럼에도 불구하고 만성 기침을 가장 자주 일으키는 흔한 질환 4가지가 있습니다. 첫 번째 코 질환인데요. 비염이나 부비동염으로 인해서 코에 염증이 생기고 이 염증 물질이 목 뒤로 넘어가면서 기침을 유발하게 됩니다. 이를 저희가 상기도 기침 증후군이라고도 표현을 하게 되고요. 되게 목이 간질간질하면서 이렇게 목에 이물감이 있고 그래서 이런 흑기침을 자주 하는 경우가 많습니다. 두 번째 원인 질환은 기관지 천식입니다. 천식하면 보통 이제 쌕쌕거리는 숨소리라든지 호흡 곤란 이걸 생각하시는 경우가 많은데요. 근데 기침만 하는 천식도 있습니다. 특히 밤이나 새벽에 그리고 찬 공기에 노출된다든지 운동 후에 조금 나빠지는 경향이 있고요. 일부에서는 특정 환경에 노출되면 기침이 심해지는 그런 양상을 보입니다. 세 번째는 호상호성 기관지염, 즉 알레르기성 기관지염인데요. 천식과 매우 유사한 그런 기관지 알레르기 염증으로 인해서 천식의 그런 친척 질환 정도로 생각하시면 됩니다. 지금까지 이렇게 말씀드린 3가지 질환이 모두 알레르기와 관련된 질환이고요. 만성 기침 원인의 한 절반 이상을 차지하게 됩니다. 만성 기침의 4번째 흔한 원인은 위식도 역류 질환이 있고요. 위산이 식도를 역류하면서 목을 자극해서 기침을 유발하게 됩니다. 특히 이제 식사 후나 누워 있을 때 기침이 조금 심해지는 양상을 보입니다. 이 4가지가 가장 흔한 그런 만성 기침의 원인 질환이지만 그 외에도 드물게 폐암 같은 또는 폐결핵 같은 질환이 원인이 되기도 하고요. 일부에서는 약제가 원인이 돼서 기침을 하기도 합니다.